거대한 산맥이 오랜 세월 바람과 비에 깎여 그 형상을 끊임없이 바꾸듯 인간이 나라고 부르는 견고한 성벽 또한 찰나의 순간마다 무너지고 다시 쌓이기를 반복하는 옅은 안개와 같습니다. 태어나는 순간부터 죽음에 이르는 그 길고도 짧은 여정 속에서 사람들은 변하지 않는 어떤 단단한 알맹이가 자기 안에 실재한다고 믿으며 그것을 지키고 가꾸기 위해 평생의 모든 공력을 쏟아붓습니다. 하지만 붓다의 가르침은 그 믿음의 뿌리를 송두리째 흔들어 놓는 서늘한 새벽 공기와도 같습니다. 고정된 실체라는 것은 한낮의 뜨거운 태양 아래 아른거리는 신기루와 같아서 손을 뻗어 잡으려 할수록 더욱 멀어지며 결국에는 허망한 빈손만을 남기기 때문입니다. 우거진 숲을 이루는 나무들이 제각각의 뿌리와 잎사귀를 가지고 독립적으로 서 있는 듯 보이지만 실상은 흙과 물과 햇살이라는 우주의 인연이 잠시 머물다가는 정거장에 불과하듯이 인간의 몸과 마음 또한 수만 가지 조건들이 얽히고 설켜 만들어낸 일시적인 풍경일 뿐입니다. 변하지 않는 나라는 고집스러운 생각은 마치 도도하게 흐르는 강물 위에 선을 긋고 이곳은 내 구역이라고 구기는 어린아이의 헛된 장난과 다를 바 없습니다. 강물은 어제의 물이 오늘의 물이 아니며 잠시도 쉬지 않고 흘러가기에 그 어디에도 고정된 물이란 존재하지 않습니다. 그럼에도 불구하고 인간은 그 흐르는 물줄기를 자기의 영원한 소유물인 양 착각하며 그 착각이 스스로 만들어낸 가짜 감옥 속에 자신을 가두고 스스로 고통의 쇠사슬을 칭칭 감아 올립니다. 이 감옥의 벽은 너무도 두껍고 단단하여 사람들은 그 벽 너머에 끝없이 펼쳐진 광활한 대지를 보지 못합니다. 내 이름, 내 재산, 내 가족, 내 자존심이라는 무거운 벽돌로 층층이 쌓아 올린 이 성체 안에서 인간은 끊임없이 불안해하고 초조해하며 살아갑니다. 스쳐가는 바람 한 점에도 성벽이 무너질까 전전긍긍하며 누군가 그 성벽을 조금만 건드리기만 해도 불같이 화를 내며 나를 세우는 것은 그 성체가 사실은 실체 없는 헛개비와 같다는 근원적인 공포에서 기인하는 것입니다. 붓다는 이 공포의 정체를 똑바로 응시하라고 준엄하게 꾸짖습니다. 성벽을 지키려 애쓰는 그 마음을 완전히 내려놓을 때 비로소 성벽 자체가 원래부터 존재하지 않았음을 깨닫는 서늘한 자유가 시작됩니다. 그것은 무언가를 잃어버리는 상실이 아니라 좁디 좁은 우물 안에서 나와 끝도 없이 넓고 푸른 바다로 합쳐지는 장엄한 해방의 순간입니다. 밤하늘을 수놓는 불꽃놀이가 찬란한 빛을 내뿜으며 흩어지지만 그 궤적 어디에도 영원한 빛은 남아있지 않듯 나라는 환상을 깨트릴 때 삶은 비로소 무거운 짐이 아닌 가벼운 춤이 됩니다. 사람은 태어나는 순간부터 나의 몸이라는 단단한 껍데기를 세상에서 가장 소중한 보물처럼 여기며 살아갑니다. 거울 속에 비친 얼굴을 보며 이것이 곧 나라고 확신하고 살결에 닿는 감각과 근육의 움직임을 통해 자신의 존재를 끊임없이 확인하려 했습니다. 하지만 붓다의 서늘한 통찰로 들여다본 이 몸은 사실 대지에서 빌려온 흙의 기운과 강물에서 얻어온 수분과 태양의 온기, 그리고 허공을 떠도는 바람이 잠시 한 곳에 모여 빚어낸 임시 거처에 불과합니다. 우리가 먹는 음식은 흙의 기운이며 우리가 마시는 물은 강물의 흐름입니다. 잠시 몸 안에 머무르던 이 요소들은 때가 되면 다시 땅으로, 물로, 공중으로 흩어져 돌아가야 하는 잠시 머무는 나그네와 같습니다. 그럼에도 불구하고 인간은 이 빌려온 조각들을 모아놓고 나의 것이라 부르며 그 형체가 조금만 일그러지거나 낡아가는 것에도 깊은 슬픔과 두려움에 빠져 허우적거립니다. 몸이라는 집은 시간이 흐르면 자연스럽게 기둥이 삭고 지붕이 새는 것처럼 쇠락의 길을 걷기 마련입니다. 이것은 그 누구도 저항할 수 없는 우주의 이치이자 흐름의 법칙입니다. 하지만
사람들은 늙어가는 얼굴에서 주름을 지우려 안간힘을 쓰고 기력이 쇠하는 몸을 붙들기 위해 평생의 공력을 쏟아부으며 결국에는 무너질 성벽을 보수하는 데 소중한 시간을 모두 허비합니다. 정작 그 성벽 안에 사는 진정한 주인이 누구인지, 혹은 주인이라는 존재가 정말로 있기는 한 것인지에 대해서는 질문조차 던지지 못한 채 말입니다. 만약 몸이 정말로 나의 것이라면 내 의지대로 늙지 않게 하고 아프지 않게 할 수 있어야 마땅합니다. 그러나 몸은 주인의 명령을 따르지 않고 오직 인연의 법칙에 따라 생겨나고 변하며 사라질 뿐입니다. 나의 몸이라는 집착은 마치 빌려 탄 수레를 내 것이라고 믿으며 평생 닦고 조이다가 정작 가야 할 목적지를 잊어버린 나그네의 어리석음과 닮아 있습니다. 붓다는 이 몸이라는 감옥의 문을 열고 밖으로 나오라고 나지막이 속삭입니다. 몸은 나도 아니고 나의 소유도 아니며 단지 진리를 깨닫기 위해 잠시 빌려 입은 수행복일 뿐임을 깨닫는 순간 세월의 흐름은 더 이상 공포가 아닌 자연스러운 귀환의 과정이 됩니다. 강물이 바다로 흘러가며 자신의 좁은 길을 버리는 것이 소멸이 아니라 더 큰 생명으로의 합쳐짐이듯 나의 몸이라는 좁은 틀을 허물어 버릴 때 우리는 비로소 온 우주와 함께 숨쉬는 거대한 생명력 그 자체가 될 수 있습니다. 집착의 끈을 놓는 것은 무언가를 잃어버리는 상실이 아니라 원래부터 우리에게 속하지 않았던 무거운 짐을 내려놓고 얻는 가장 가벼운 자유입니다. 껍데기에 갇혀 전전긍긍하던 시야가 우주적인 지평으로 넓어질 때 비로소 인간은 죽음조차 침범할 수 없는 영원한 고요에 발을 들여놓게 됩니다. 몸이라는 눈에 보이는 껍데기를 지나 더 깊은 내면으로 들어가면 쉼없이 소용돌이치는 생각의 물결을 마주하게 됩니다. 사람들은 머릿속을 스쳐 지나가는 무수한 생각들을 가리켜 나의 생각이라 부르며 그 생각이 곧 자신의 정체성이라고 굳게 믿습니다. 그 아침에 눈을 뜨는 순간부터 잠자리에 들 때까지 혹은 꿈속에서조차 멈추지 않는 이 관념의 흐름은 마치 거대한 폭포수처럼 쏟아져 내립니다. 하지만 가만히 그 물줄기를 들여다보면 생각은 내가 불러들인 적도 없는데 어느덧 찾아와 마음의 방을 차지하고 앉아 있다가 붙잡으려 하면 연기처럼 흩어져 사라질 뿐입니다. 나라는 주인이 생각을 부리는 것이 아니라 주체할 수 없이 일어나는 생각의 파도에 자아라는 조각배가 위태롭게 흔들리고 있는 형국입니다. 푸른 하늘에 구름이 모였다가 흩어지는 것은 바람의 조화일 뿐 하늘이 구름을 소유하는 것이 아니듯 마음이라는 빈터에 일어나는 잡념들 또한 인연이라는 바람이 만들어낸 잠깐의 기상현상입니다. 슬픈 생각이 들면 슬픈 나가 실제한다고 착각하고 기쁜 생각이 들면 기쁜 나가 영원할 것처럼 도취되지만 그 감정과 생각의 이면에는 그것들을 투영하는 텅 빈 거울만이 존재할 뿐입니다. 거울에 비친 붉은 꽃이 거울 자체를 붉게 물들일 수 없듯이 머릿속을 지나가는 거친 생각들이 결코 진정한 나가 될 수는 없습니다. 그럼에도 불구하고 인간은 찰나에 사라질 생각의 그림자를 붙들고 그것이 자신의 인격이며 생명이라고 오해하며 그 그림자가 만들어낸 가상의 시나리오 속에서 스스로 주인공이 되어 슬퍼하고 분노하며 삶을 낭비합니다. 붓다의 서늘한 가르침은 이 생각의 감옥에서 깨어나라고 경고합니다. 어제의 생각은 이미 죽어 없어진 유령과 같고 내일의 생각은 아직 태어나지 않은 신기루와 같습니다. 오직 지금 이 순간 일어나는 한 생각조차도 무수한 기억과 습관, 그리고 외부의 자극이 버무려져 만들어낸 정신적인 거품에 불과합니다. 내가 생각을 하는 것이 아니라 조건에 따라 생각이 스스로 일어나고 멸할 뿐이라는 사실을 깨닫는 순간 비로소 인간은 자기 생각의 노예가 아닌 자유로운 관찰자가 됩니다. 나의 생각이라는 견고한 울타리를 허물어버릴 때 갇혀있던 의식은 비로소 사방으로 트인 광야로 나아가 우주의 본래 고요함과 맞닿게 됩니다.
그것은 모든 분별이 끊어진 자리에서 피어나는 말로 다 할 수 없는 평온의 시작입니다. 생각의 소용돌이보다 더 깊은 곳에는 느낌이라는 끈적끈적한 늪이 자리 잡고 있습니다. 사람은 누구나 외부의 자극을 접할 때마다 즐겁거나 괴롭거나 혹은 즐겁지도 괴롭지도 않은 미지근한 감정의 파동을 경험합니다. 이 찰나의 느낌은 너무도 강렬하여 인간의 모든 행동을 지배하는 보이지 않는 독재자로 군림합니다. 달콤한 느낌에는 끝없는 갈증을 느끼며 매달리고 쓰디쓴 느낌에는 온몸을 떨며 거부하는 과정에서 좋아하는 나와 싫어하는 나라는 허구의 자아가 더욱 단단하게 굳어집니다. 하지만 붓다는 이 느낌이야말로 인간을 윤회의 굴레에 묶어두는 가장 가느다란 그러나 가장 질긴 쇠사슬이라고 설파합니다. 한여름 밤의 꿈처럼 달콤한 즐거움도 결국은 사라질 운명을 타고났기에 그 이면에는 이미 상실의 고통을 품고 있으며 살을 파고드는 듯한 괴로움 또한 영원히 머물지 못하고 인연이 닿으면 흔적 없이 사라집니다. 느낌은 마치 흐르는 물 위에 쓴 글씨와 같아서 써지는 순간 이미 지워지기 시작하는 허망한 것입니다. 그럼에도 인간은 그 덧없는 느낌을 나의 것으로 움켜쥐려다 손가락 사이로 빠져나가는 허공만을 부여잡고 통곡합니다. 나를 기쁘게 하는 것과 나를 아프게 하는 것이라는 이분법적인 장벽을 세우고 그 안에서 끝없는 전쟁을 치르는 것이 바로 중생의 고단한 삶입니다. 이 전쟁터에서 나라는 장수는 사실 실체도 없는 헛개비적들과 싸우며 스스로 기운을 소진하고 있는 셈입니다. 바다 표면에는 거센 풍랑이 일어 배를 뒤엎을 듯 위협적이지만 수백 길 아래의 심연은 어떤 태풍에도 흔들림 없이 고요함을 유지합니다. 느낌이라는 파도는 마음의 표면에서 일어나는 일시적인 요동일 뿐 마음의 본질을 조금도 변화시키지 못합니다. 붓다의 가르침을 따르는 이는 느낌이 찾아올 때 그것을 나라고 부르지 않고 그저 느낌이 일어나고 있구나라고 객관적으로 응시합니다. 뜨거운 불길이 타오를 때 자신이 불꽃이 되지 않고 불을 바라보는 구경꾼이 되는 것처럼 감정의 소용돌이에서 한 걸음 물러설 때 비로소 느낌의 노예에서 해방됩니다. 집착하던 즐거움도 기피하던 괴로움도 결국은 인연이라는 바람이 잠시 불어와 일으킨 마음의 잔물결임을 통찰할 때 인간은 비로소 감정의 감옥을 부수고 나와 절대적인 평정의 바다에 몸을 담그게 됩니다. 몸과 생각, 그리고 느낌이라는 겹겹의 성벽을 허물고 들어가면 마지막으로 마주하게 되는 가장 교활한 파수꾼이 있으니 그것은 바로 의지와 분별하는 마음입니다. 이것은 마치 건물을 짓는 설계자와 같아서 과거의 기억을 재료 삼아 미래의 환상을 설계하고 나라는 존재를 끊임없이 재구성해 나갑니다. 무언가를 열망하고 계획하며 자신의 존재를 세상에 증명해 보이려는 이 강렬한 의지는 나를 살아있게 만드는 원동력처럼 보이지만 실상은 자아라는 감옥을 더욱 높고 견고하게 쌓아 올리는 망치질에 불과합니다. 사람들은 자신이 무언가를 선택하고 결정한다고 믿으며 행위의 주체로서의 자부심을 느끼지만 그 의지 또한 수많은 선입견과 습관이라는 낡은 실타래가 엉켜 만들어낸 부자연스러운 움직임일 뿐입니다. 캄캄한 밤중에 밧줄을 뱀으로 착각하여 공포에 떠는 것처럼 인간은 실체 없는 의식의 장난에 속아 평생을 허둥대며 살아갑니다. 내가 무언가를 판단하고 결정한다는 그 주인 의식이야말로 붓다가 지적한 가장 깊은 무지의 뿌리입니다. 숲속의 나무가 자라기 위해 애쓰지 않아도 햇빛과 물의 인연으로 스스로 우거지듯 사 또한 우주적인 인과법칙에 따라 흘러가는 장엄한 드라마일 뿐입니다. 그런데도 굳이 그 드라마 속에 나라는 배우가 따로 있다고 고집하며 대본에도 없는 욕심을 부리고 무대를 톡 차지하려 드는 것이 고통의 근원입니다. 나의 의지로 세상을 바꿀 수 있다는 오만은 강물의 흐름을 손바닥으로 막아보겠다는
어리석음과 다르지 않으면 결국 남는 것은 지친 몸과 상처뿐인 마음입니다. 붓다는 이 마지막 성벽인 의식의 마술을 꿰뚫어 보라고 준엄하게 꾸짖습니다. 분별하는 마음이 멈추면 선과 악, 나와 남, 삶과 죽음이라는 이원적인 경계가 눈 녹듯 사라집니다. 그것은 의식이 소멸하는 것이 아니라 좁은 창틀로만 세상을 보던 이가 창틀을 부수고 온 하늘을 자신의 눈동자로 삼는 것과 같습니다. 내가 한다는 주객의 분별이 사라진 자리에는 오직 막힘없는 행위만이 남고, 그 행위는 더 이상 업의 사슬을 만들지 않는 맑고 투명한 것이 됩니다. 자아라는 가짜 왕좌에서 내려와 만물과 하나로 어우러질 때 인간은 비로소 단 한순간도 자기 곁을 떠난 적 없던 본래의 자유와 조우하게 됩니다. 이것이야말로 붓다가 우리에게 전하는 서늘하지만 가장 따뜻한 구원의 소식입니다. 자아라는 감옥의 창살을 하나씩 부수고 나면 그동안 나와 타인 사이에 그어놓았던 차디찬 경계선이 사실은 아무런 근거 없는 허상이었음을 보게 됩니다. 사람들은 타인을 자신과 분리된 경쟁자로 여기거나 혹은 자신의 이익을 위해 이용해야 할 대상으로 보며 평생을 긴장과 갈등 속에 살아갑니다. 하지만 붓다의 눈으로 본 세상은 거대한 그물망과 같아서 그물코 하나가 흔들리면 전체가 함께 떨리듯 모든 생명이 서로의 원인이 되고 결과가 되어 얽혀 있습니다. 나라는 독립된 섬은 존재하지 않습니다. 저 넓은 바다 위에 떠 있는 수많은 섬이 물밑에서는 결국 하나의 거대한 대지로 이어져 있듯이 우리 또한 서로를 비추는 무수한 거울일 뿐입니다. 타인의 슬픔이 나의 가슴을 저미고 타인의 기쁨에 내 입술이 실룩이는 것은 우리가 원래부터 하나의 생명이라는 거대한 뿌리에서 뻗어나온 가지들이기 때문입니다. 이 진실을 깨닫는 순간 누군가를 미워하고 시기하던 마음은 갈 곳을 잃고 흩어집니다. 상대를 해치는 것은 곧 자기 자신의 뿌리에 도끼질을 하는 것과 같으며 상대를 사랑하는 것이야말로 자신을 진정으로 가꾸는 유일한 길임을 알게 됩니다. 나라는 좁은 울타리를 걷어낼 때 비로소 우리는 온 우주를 내 집으로 삼고 모든 생명을 내 몸처럼 아끼는 큰 사랑의 물결에 몸을 싣게 됩니다. 그것은 희생이 아니라 분리되었던 조각들이 제자리를 찾아가는 장엄한 합창과도 같습니다. 시간이라는 강물 위에 서서 우리는 과거의 나를 회상하고 미래의 나를 걱정하며 현재라는 짧은 징검다리를 위태롭게 건너갑니다. 이미 지나가 버린 기억의 파편들을 모아 나의 역사라고 부르며 가슴에 품고 아직 오지도 않은 미래의 허상을 나의 꿈이라 이름 붙여 어깨에 짊어집니다. 하지만 붓다는 시간의 흐름 속에 고정된 나는 단 한순간도 존재한 적이 없다고 서늘하게 일러주십니다. 어제의 내가 오늘의 내가 아니며 방금 숨을 내뱉은 나와 지금 숨을 들이마시는 나는 서로 다른 인연의 조합일 뿐입니다. 마치 타오르는 촛불이 계속 같은 빛을 내는 것처럼 보이지만 사실은 매 찰나 새로운 심지가 타고 새로운 불꽃이 피어오르는 것과 같습니다. 나라는 존재의 연속성은 단지 기억이 만들어낸 착각의 그림자일 뿐입니다. 이 흐름의 비밀을 깨닫게 되면 과거의 후회에 발목 잡히지 않고 미래의 불안에 마음을 뺏기지 않는 절대적인 현재의 힘을 얻게 됩니다. 붙잡을 수 없는 것을 붙잡으려던 소나귀의 힘을 뺄 때 인간은 비로소 흐르는 강물과 하나가 되어 걸림없이 대지로 나아갑니다. 시간이 나를 늙게 하고 병들게 하는 것이 아니라 시간이라는 춤사위 속에 자아라는 무거운 옷을 벗어던지고 가장 가벼운 모습으로 찰나를 살아가는 법을 배우게 됩니다. 그것은 끝이 없는 시작이며 매 순간 다시 태어나는 영원한 젊음의 신비입니다. 세상은 우리에게 수많은 이름표를 붙여주고 그것이 곧 당신의 가치라고 속삭입니다. 직업의 명칭, 사회적 지위, 통장에 찍힌 숫자, 그리고 남들이 나를 부르는 평판이라는
두꺼운 옷들을 겹겹이 껴입으며 우리는 그것이 진짜 나라고 착각하며 살아갑니다. 그 이름표가 화려해지면 어깨가 올라가고 누군가 그 이름표를 훼손하면 세상이 무너지는 듯한 고통을 느낍니다. 하지만 붓다는 그 모든 이름표를 한꺼번에 벗겨냈을 때 남는 벌거벗은 진실을 대면하라고 명령합니다. 그 이름표는 사회가 잠시 빌려준 무대 의상일 뿐, 연극이 끝나면 모두 분장실에 두고 떠나야 할 소품들입니다. 명예라는 이름의 성체는 바람 앞에 모래성보다 허망하고, 권력이라는 이름의 칼자루는 제 손을 베는 날카로운 흉기가 되기 십상입니다. 나라는 존재를 증명하기 위해 외부의 것들을 끌어모으는 행위는 마치 구름을 모아 산을 만들려는 것처럼 헛된 수고일 뿐입니다. 그 이름 없는 들꽃이 자신의 이름을 몰라도 당당하게 향기를 내뿜듯이 우리 또한 세상이 부여한 모든 수식어를 떼어냈을 때 비로소 가장 찬란하게 빛나는 본래의 빛을 마주할 수 있습니다. 수만 가지 수식어에 갇혀 질식해가던 영혼이 비로소 자유롭게 숨을 쉬게 되는 순간입니다. 그 어떤 명성으로도 채울 수 없던 가슴속 공허함은 역설적으로 모든 것을 내려놓고 이름 없는 존재가 되었을 때 비로소 온전한 평화로 채워지기 시작합니다. 텅 비어 있음의 진리를 깨닫는 것은 세상에서 가장 무거운 짐을 내려놓는 것과 같습니다. 사람들은 비어 있다는 말을 소멸이나 허무로 오해하며 두려워하지만 붓다가 말하는 비어 있음은 모든 가능성이 살아 숨 쉬는 충만한 비어 있음입니다. 찻잔이 비어 있어야 차를 담을 수 있고 방이 비어 있어야 사람이 거처할 수 있듯이 나라는 고집스러운 자아를 비워낼 때 비로소 온 우주의 지혜와 자비가 그 자리에 가득 들어찰 수 있습니다. 내가 잘났다는 생각, 내가 옳다는 아집, 내가 소유하고 있다는 착각을 비워낸 그 넓은 뜰하게는 이제 시기심 대신 연민이, 분노 대신 이해가 꽃피기 시작합니다. 자아라는 감옥의 벽을 허물면 세상과 나 사이에 가로막혔던 모든 담장이 무너지고 우리는 비로소 전체로서 살아가는 장엄한 풍경을 보게 됩니다. 그것은 마치 소금 인형이 바다의 깊이를 알기 위해 바닷속으로 걸어 들어가 스스로 녹아버림으로써 비로소 거대한 바다 자체가 되는 것과 같습니다. 내가 없어짐으로써 모든 것이 되는 이 역설적인 신비는 인간이 도달할 수 있는 가장 높은 경지의 자유입니다. 더 이상 지킬 것이 없기에 빼앗길 공포도 없고 더 이상 세울 자존심이 없기에 모욕당할 괴로움도 없습니다. 텅 빈 가슴으로 맞이하는 세상은 그 자체로 극락이며 매 순간이 걸림없는 축제의 마당이 됩니다. 이제 자아라는 긴 꿈에서 깨어나 눈을 떠야 할 시간입니다. 평생을 나라는 헛개비에 홀려 울고 웃었던 그 모든 세월이 마치 아침 안개가 태양빛에 흩어지듯 고요한 진리 앞에 모습을 감춥니다. 붓다의 서늘한 가르침은 결국 우리를 죽이기 위함이 아니라 가짜 나를 죽임으로써 영원한 생명으로 다시 살리기 위함이었습니다. 감옥문은 처음부터 잠겨 있지 않았으며 우리를 가두었던 것은 오직 스스로가 만든 집착이라는 환영뿐이었음을 깨닫습니다. 이제 우리는 더 이상 좁은 우물 안의 개구리가 아니라 끝을 알 수 없는 허공을 자유로 인하는 새가 되어 삶의 모든 순간을 축복으로 바꿉니다. 죽음조차도 옷을 갈아입는 자연스러운 과정일 뿐이며 태어남 또한 잠시 구름이 모이는 잔치에 불과함을 압니다. 나라는 무거운 외투를 벗어던지고 가벼운 발걸음으로 진리의 길을 걷는 당신의 뒷모습에서는 이제 사람 냄새가 아닌 서늘한 숲의 향기와 고요한 달빛의 그림자가 배어나옵니다. 세상의 모든 시비와 선악을 넘어 오고 감이 없는 본래의 자리에서 고요히 미소 짓는 것? 이것이 바로 붓다가 우리에게 남긴 마지막 선물입니다. 당신이 곧 우주이며 우주가 곧 당신입니다. 이 장엄한 하나됨의 바다에서 나라는 작은 물방울은 사라지지만 그 물방울은 비로소 바다의 영원함을 얻었습니다.
가짜 감옥을 부수고 나온 당신 앞에 이제 단 한 번도 닫힌 적 없던 진리의 문이 눈부시게 열리고 있습니다.